코골이 고민 끝. 쿠지나트 입 테이프 3종 비교 리뷰 영상입니다. 립시크릿, 이지숨, 탐사 입 테이프를 직접 사용해보고 장단점을 분석합니다. 꿀잠을 위한 선택, 지금 바로 확인하세요. 5위입니다. 입 테이프 립시크릿, 놀라운 할인 혜택. 입 벌림 방지를 도와주는 립시크릿 테이프 2세트를 40% 할인된 가격 14,900원에 만나보세요. 건강한 습관을 위한 절호의 기회. 4위입니다. 숨쉬는 편안함을 선물하세요. 19% 할인된 가격으로 4개월 동안 꿀잠을 위한 입 벌림 방지 밴드를 만나보세요. 코골이 걱정 없이 숙면을 취할 수 있도록 도와드립니다. 지금 바로 혜택을 누리세요. 3위입니다. 숨쉬는 편안함을 위한 선택. 이지숨 소프트 입막음 테이프 3개 세트를 36% 할인된 가격으로 만나보세요. 29,700원에서 19,000원으로 놀라운 혜택을 놓치지 마세요. 2위입니다. 입 벌림 방지 테이프, 득템 기회. 탐사 소프트 테이프 2세트가 36% 할인된 가격으로 나왔어요. 편안한 수면을 위한 필수템을 저렴하게 만나보세요. 1위입니다. 입 테이프, 이지숨 소프트로 편안한 숨쉬기를 34% 할인된 13,000원에 만나보세요. 쾌적한 수면을 위한 부드러운 입막음 테이프 60P 2개.